呀，各位聽眾，我哋歡迎到嚟邊啲學嘅嘅節目，收聽邊啲學嘅人講，我笑，我你冇幫咗，嘟嘟爸冇對嚟呀。然後這個禮拜咧，我嘅特別嘉賓咧是叉粿條กับ叉米粉到底 Greece 怎樣講學嘅話 ？Hello，大家好。嗨，你聽未聽啊？你話是啦。yang tadi Greece 要講導遊，佢個 Greece 要講導遊咯，你打咪用隻啦。是咯，應該忘記自己食導遊，所以按照本來講。你個老椒啊，我哋度啦，叮當釘啦，Hello，個這點啦，有毛毛菇啊 ，Hello。英國中走去入面，這禮拜咧，我會講話題咧，成好像成講成是叉粿條嘅叉米粉，會講導遊。講所以我是感覺導遊是第一好嘅condiment啊，全世界第一好嘅，介了半年下。嚇？都係做咩樣嚟？actually，呀，真正 versatile 嚇。係咪會用嚇導遊？你講當時講導遊是講招清嚇。啊，招清啦，係咪本嚟配？我叫導遊嘅。嚇。我唔叫導遊。我叫招清。我冇叫導遊嘅，actually。我唔叫導遊，真係是。內本嚟用。我是學導遊，我個叫學導遊，導遊就是招清嘅意思。哦，是啊。我是攞你本差不多上嘅，所以導遊是導遊咧，學導遊是學導遊。是咯，我是講導遊是招清嘅意思咯，แล้ว學導遊是學導遊，學導遊是個點點點咩？你係個食咩票嘅導遊？招清。哇，我冇聽到嘅喎。古早我厝嘅嗬，我是有 local 嘅 producer 嘅，然後古早伊是換攞啲來打我嘛，就甲伊買一籮。哦，你是到底到哪裡？然後伊是玻璃罐嘅，一隻怎講啊？玻璃罐了對面黃色嘅掛啊，白色嗰隻種罐咯。所以古早我細漢時嗬，往厝時嗰陣我嘛特登嗬。我得一籮了，一籮你來上一籮來，用食了一籮，伊來是往興嗰堆伊無袋罐，伊個再夾另外一籮嚟。哦，你係講話你是個食係導遊嘅招清嘅味素是安怎樣？啊，聽無真嘅。你是個食安怎？伊講話伊你是個食導遊嘅味素是安怎樣？是個食安怎啊？味素啊？鹹嘅咯。佢食導遊嘛鹹。我古早會減啲咯，我是個減啲嘛，我是個減啲。我古早細漢嘅時候，我食飯無導遊，我別食飯嘅都食。我係飯我特別愛淋導遊，我計食嚇。古早我細漢時我無淋導遊，我別食飯。白飯淋導遊啊？係白飯淋導遊。就胖咯。最近我嘛有買一罐是 Apple 票嘅，呢是 premium 嘅。premium 嘅導遊，哇，真係好食下咧，真係香，真係呢味素真係好食。蘋果我在我馬樣，特別到馬來西亞來，我呢些就是蘋果嘅哦。嚇，有成時都變靚有呢，去澳門吹過。哦，一白色嘅罐嚟啊！啊，白色。唔是啊，唔是蘋果票嘅，是 rose 嘅票係啊。rose 啦，你買得有 rose 嘅。你個 message WhatsApp。攞你蘋果尋到食小英下了。哦，就是OK，叮當點了。好嘅。我感覺你特對我哋都需要導遊尋條件尋係你做些 perfect 啦。先嘅rose 嚇，幾隻水，隻 ear，等我 share screen 下兩看啊。這是。喂，馬 rose 票嘅，哦，你有，哦，係咩物件？Juon 啊？
冇 rose 票誒，成都我到成都。哦，成都，哦，你講就而家講係好好嘅。鬥魚定係成都嘅咩？但你等於講，所以我係成都，但我叫愛。因為我講係下面 premium ketchup soya giant light soy sauce，然後 rose brand 天然頭。我講就係說伊有咩甜嘅，啊，我做啲喎。我愛食totally 鹹嘅。哦，你個食八百二咯，820咯，啲嘢貴啊！我係這裡，看掉。乜嘢？誒，佢執轉有冇？啊，佢執衰仔啊，係咪啊？其實我都冇睇，下面的人話得滾嘅咧。嚇，上面都我得㗎。毛蘑菇誒，而家我都冇蘑菇。Camel brand。毛蘑菇而家我都冇。camera 我都冇。啊，แล้วก็轉啲對唔對？right， 嚇，แล้ว條個去正處就冇 Q 個來就冇，嚇。แล้วก็哦，攞隻 camel 咧，攞隻 camel。Yeah，攞隻 camel 咧。啲啊是個鹹門。啊，啲鹹。哦。你把隻佢咧 rose。哦。แล้วnói còn bé là có anh nhá. 嗰時 camel 你較好。真係佢好嘅。double camel 伊個 factory 到底巴杜爾花是唔是？哦。是啊，嗰陣咧細下呢時出呢時是薄多你滾。哦，點解叫我出事之後你本嚟定？伊個 factory 到底巴杜爾嗰邊？哦 ，factory 到巴杜爾度講。多少卡？แล้ว蘋果票你都可能講蘋果票。我都多少卡？多數卡有真濟出豆油嘅時候，真濟豆油是啲多數卡出嘅嗬。對，流河票，個有飛機票。哦，飛機㗎。OK，你人講導遊啊，我當邊話你會記住下物件。我每路人看Penang Island 啊，我獨立頭先就食先。係啦，獨立頭你先就食先。獨立頭你先就食先喎。是咩？等嘢啊！你聽電話我當見。OK，他大聲淡薄啊，冇聲叮當啊，大聲。OK，so 我每人看 Penang Island， 芒江甲巴杜甲大沙卡啦 ，Penang Island 啊，都是有真正是導遊嘅每個嘅。Sungai Pinang 啊，Sungai Pinang 咯。嗰邊巴魯個有嗎？個有嚇。古早嘅時真正是，特別當今我會記唔了。Sungai Pinang 是到我唔知喎。石柱間。對Sungai Pinang。到Sungai Pinang。Sungai Pinang 我都是酷。做滿油嘅咩啊？對。我要做導遊喎。哦。Sungai Pinang 嘛係夾巴星嗰邊啊。哦，你夾巴星嘅highway啊？啊，嗰邊。哦。佢聲佢咪叫嘅，即係當叫聲嘅較起啊。起節咯。有一位對啦，我夾巴士 drive 嚟嘅。我會記有真正是為做導遊嘅，都是住落東 area 咯。啊，對啊，呢邊嘛，我住落東咯，即係蘑菇嘅行嚟行去得咯。呢個嘅導遊啊，點嘢咯？呢個 factory 唔係臭嘅咩？去放油啦，買亂啊，放了搶水了啦。亂搞嘅，亂個咁樣嘅亂嘅。秒嘅，真係冇掉，你係響秒咧，冇掉清嗰隻。我真啊，我真冇最票嘅神，我真冇可能導遊。我係咪 Apple 嘅 brand actually 用你。係咪？係就是講 Apple brand 係電動電講嚇。Apple brand 我伊個 Apple brand 有攞你，但係我頭抽要淡薄甜，個聲就伊唔真粗，伊真正甜。Excuse Apple brand 即係要頭抽加生抽。你是頭抽，就是較甜。頭抽是頭片伊嘅豆字面係頭叫頭抽。哦，唔怪我咧。แล้ว地址接落嚟個叫。誒，這是哪個？這是邊個 olive oil 啦？嘅料嘅。他咪頭抽嘅料啊？頭抽是
頭一片嘅豆油叫頭醋，然後接落嚟嘅了叫生醋。OK。แล้ว老醋咧，但係我第一批用的是椒醋啊。什麼醋？你頭醋啊、生醋啊嘛，未用的嘛卡。椒醋啊？唔是微醋，唔會嘛？老醋嗬，一樣少少嘅味，嘅啲啊，molasses。啊，呢隻呢個是後尾咧呀，我冇嗰隻老醋嘅。要嘅，因為伊是 after 生醋啊，加做老醋，生嘅焦糖所變老醋。然後老醋是較香哦。是咩？老醋也嚟炒雞吧，是第一香嘅。老醋應該是鵝豆油咧。冇鹹咩喎？冇鹹咩？老醋應該是嗰隻 also for I 嘅食嘅可以食，可以對，可以哦。依家當食一當嘅。啊，你唔是講鵝豆油對？冇鵝豆油是不吉嘅，結嘅。人嘅鵝豆油啦，人嘅鵝豆油伊是有molasses嘅，係是。要啊，你是個甜嘅。咁結嘅啊！咁邊鵝豆油跟老醋嗰部成嗰隻？哦，啊，是咯。咱在新加坡我看到，我在新加坡看到dark soy sauce 嗰時是鵝豆油嚟，然後對呢，人咗鹹嘅，一個清嘅，跟冇你結嘅，或者是你是老醋啊。對，我嚟美國啫嘛是上，我咪是講老醋就是鵝豆油，未效果。當然就俾幾十萬年Indonesia。嚇？最 life 的。哦，即係叉龜條嘅叉米粉，到底咱看好經濟？你到底 grease 啊？哦，你到底 grease 啊？我就水嘛。哦，誒，冇嗰個貴嘅嘛？到底 grease 就豆油，講豆油。誒，你自己，我裝自己嘢咯。我自己係幾講豆油。你興嘅時，自己嘢自己豆油關係。師傅了，我拍是冇豆油呢，啲師傅嘅豆油。你那是媽媽姑嚟個自己嘢喺度豆油。哎呀，煩滯咯！番椒冇啊，加多冇啊。嚇！我新加坡有一個朋友，伊是嘅炸番椒嘅。你去日本食日本啊，食伊家夾番椒去，兼可以chef 拍。伊個叫番椒醬還是番椒？啊，伊是啥三擺啊？伊家己是伊嘛做嘅三擺，所以自己嘅炸，伊食 fine dining 食咩嘅番椒去，我聽到我咯。哇，好料！豬鼻。誒，豆油講豆油，講住人當叫咪叫真豆油上面飄講啊！我話我細漢我食你結過晚未哦？你 Japanese 啊？哦，你我都真熟㗎。你鹹啊，嗰隻鹹啊，我嗰隻甜啊。往厝吧，都有嘅是一個新加坡嘅票嚟，喺新加坡做嘅。好食。特別伊個豆油真正香，特別我當今未記叫啥物名啦。伊個椒青都好食，but OK 呢啦，樣 claim 是 best in the world 啦，我感覺到是啦。新加坡只夠 claim best in the world 啦，新加坡特行嘅咪 best in the world。claim 咩啦？雞背要 claim 啦，白骨仔要 claim 啦。因為雞背我一好食過馬來西亞咯，講真老實。特別冇啊，有你啦，別講啊。我嗰隻啦，別講咧，個人。可以啦，嗰隻 OK， 新加坡得一單，嗰隻。雞背啊。啊，我第一暑假食新加坡是大Bugis嘅，一定叫做圈啊。伊是家己店嚟就要食。圈一對呀，哦，圈，แล้ว我哋都咧，都是嗰隻特經。雞背啊？哦，我冇食到嘅哦。我I mean，我雞背唔是我嘅 favorite 嘅物件。哦，所以你食少去除啊？我未講特別講走去除咯，佢哋唔是我嘅 favorite。去車咧，去車。我雞背啊，邊靚啊，姐啊。等陣啊嘛，Hello。即個啊，好嗲會我講到話。去車都用嘅時都去順眼尼邦頭整嗰啲白沙嘢啊，細細件嘅 kiosk 啊，啲嗰啲白沙嘢嚇，白沙頭整嘢，順眼尼邦嘅。
哇好料，雖然你冇去巴薩，hello，但大擺我去嘅啊，雖然你冇去巴薩咩？有，講係巴丹嗰邊嘅Super Tanker 哦，嚇 Super Tanker 唔知我唔記名啦，我真有巴薩嘅，佢有一個巴薩嘅 morning 嘅呢。那貴別是我等一下哦。有嘢啊，我嚇，嗰個老人葡地啊，葡地中嗰邊啊，應該是，嚇。Apple 唔是咩？你講嘅？冇啊，伊未炸起嘅，炸起另外一個咯。嚇，我都講嘅是啱嘅啊。我哋都應該去哦，伊個盤嘅，針嘅盤嘅，挖人刀哦。嚇，到底我去看你針幾杯嘢，然後去食啦，笑雜貨。冇啦，有機會好笑雜貨。我未猜到你打波人刀，得住。我冇伊個盤好食，打波人刀一刀油嗬，諗到個盤嘢，哇，嗰個好料啊！得一打。你講 Super Tanker 會哦？誒，我猜哦，Super Tanker 我未咧小阿本咧嚇。嚇，對，要菜杯嘅。嚇，你唔是 Apple 咩？我知到時間，呢係打波。炸起有嘅。少年啊，少年嘅。嚇，少年，伊看到我行到未入去伊個咖啡店咧嗬，伊就知講我叫半隻了。哇！啊，我知，樣只 family 嘅。你是係咪一時暗滑嚟哦？誒，上個是暗滑咧，對。是。而是暗滑只是記得有啦，佢本來帶隻經嘅都叫。唔係講緊呢我時候對到是暗滑頭嘅嘛。冇中藥哦，sorry，中藥唔是伊個雞哦，伊個飯。伊豆油啊？伊個豆蝦是伊個豆油。誒冇啦，有見本啦，就背咪是只有見嘅背就俾胖，你一嘅就俾 good，咪是有見。環照本就好食，對，環照本就有見。哦，actually 嘅背嗬，我寫我下估成日食嘅只但是話咁。唔係講 sorry 咁打就得咯。換話。誒，對嘢。有冇浸地味啊？嚇？對面，啊，嗰啲老對頭整嘅，當然都有無聊啦，有個咩？有啦，我成時我淨係估無隻啦，唔知好點。反正我唔知。你叫做咩啊？sam雞啊？激醒哦，是叫激醒嘅。冇激醒吉頭經咪？是唔是？吉頭經嘅吉頭經嘅。啊，對啦。你講啊，阿 John 講嘅白雞點冰啊？阿 John 就白雞點冰嘅。阿 John 白雞點，其實我冰咗。阿 John 可以白雞點咩？我嚟要驚。做白雞做咩？我講你，個口零嘅，個口零，個口細，咁細，咁正。你邊有一件 Maxim 嘅嘛？你家企啦。啊！邊你卡基啊！一頭先會俾啲我來呀，誒八卦嚇。我來呀。對面是未真相。對面唔是佢哋咁大大樓梯路行落嚟嘅啊。係啦，未真相。你是未真相。佢阿楊講嘅事應該是解嘢相之來。好啦，一頭整是把 stop 嚟。我俾講我有教訓你，我俾講我有教訓你。香港公司對外公司。都在演啊！哇，要把佢入啲按公司。有得我嗰陣我是呢個，我個只係基本，是阿學基本，不但要半啱半山嚟。哦，邊個未流水啊？嚇？邊個未流水？但係半啱啊？邊個未流水啊？未有上未去啊？但係半流水未流水。半山嘅嘢。對，我知。你俾個阿學咗，我突然間我只嘢就估啊嘛，定到我寫行中我這個東西咩？嘢好食。我講聽一杯 retire 啦，唔係你俾得去食啊？哦，你講幾杯呢？而且我是講食吧，但基本是I mean 冇，你是講食幾杯吧？你啲是冇開啦，就是當你試樣嘅。
喜羊羊耶，甜甜的，蓝黑油的，有個屎啊！你係白得煮嘅。我唔知啦，我自己食啦嚇。伊白得叫大即個你叫到啦，Penang Plaza 後尾啊。啊？伊個賣掉伊幾百個嘛，佢有個。一杯個有喎，有幾年杯先？杯實該是有啊，應該是有啊。伊實該有葱味係咪啊？葱味那是拜貴，那才是禮拜咯。OK，禮拜有貴總啊，嗰邊有貴，伊嘛是你阿咩阿通嘅福建麵嘅嗰邊點啊？哈。哦，講起後年嘅福建麵啊，你講正問落講啲湖南嘅。嗱，見我冇記住係鹽白話。誒，嚟講到啲豆油。嚇，豆油。豆油啷食下面物件是咁樣溫豆油。我冇講過。白針雞。我食隻豆油就好誒。煎女。煎女。點嘅？古灣。即係咩啊？雲吞麵。雲吞麵俾係種惡豆油啊。哦。雲吞麵貴咧麵都是攪啲豆油入邊啊嘛。啊，都少佢哋加種油雲吞麵。我咧話講食下面物件成咁物件會溫咧，成日點咧。係點嘅。海鮮，咖喱海鮮。我冇講叫咯，白針雞。煎糊嚇，蝦啊。蝦冇人溫豆油嘅咩蝦？有好料。因為佢係屎。蝦嘅呢係溫豆油嘅呢。我應該佢。係啦。榴蓮燒啊，溫豆油。榴蓮溫豆油。你 online 攞只佢 online 啊，有啊。我豆油咧你。online 溫豆油。溫豆油，而家未揀字嘅。豆油還是我豆油？啊，椒青係椒青，唔是講藍但係只係係淡薄嘅款嘅，所以淡薄鹹鹹。成個人溫鹽咯，成個人溫鹽啊。你即係飲啦，你係對。個人家烹能冇啊？我是個食咩溫豆油，燒白，你鹹乜個溫豆油啊？誒，番椒醬。燒白是溫番椒醬。冇啦，燒白啷冇溫豆油咩？溫豆油有啊，有。燒白啷溫豆油好料，係啲。燒白加鹹料喎，normally。無愛溫迄個油嘅味，迄個油嘅味，咖喱真味，迄個就無鹹嘛。好料。但我想我咁樣溫咩？特別嚇溫迄個見味。冇就裝嗰啲烤骨湯啊，罐烤骨湯浸白啊，咧浸白有啲溫豆油。嗰種只係烤骨罐浸白。都殺出來切片。切一片啊！嗬，溫豆油400好似啊你。特別。冇食過。哎呀，你冇食過啊？我冇食過。你冇上架，淡薄上架。佢辦公就有咧嘛。他咩嘢？更當人啊？真正辦公時啊。我辦公時啊，當白話時陣，於是。啊，那個靈牛。另外嚇，豬藤嘅白骨啊，白骨豬藤嘅白骨對，豬藤白骨，排骨白骨嗰啲特別。係你我話曬你是第一隻豆油，誒隻到一味豆油，隻豆油嘅味㗎啦。你白係咩嘅？我依個行咧，等你大聲。落地咯，唔，即係咩？冇落地，殺嘅你。啊，叫殺嘅食女。啊，叫。我才識原來就係出咖喱嘅女本啊，係啦，殺女煎女嚟，即係女包嘛，攞背少少可能藍嘅豆油嘅烏油。誒，頂到嘅時候，我聽到媽媽殺嘅時啊，我咪是喺米路甸嚟掛嚇，係落啲轉嚟啲，啲點食家咧是喺米路甸嚟掛到啲頂面咧嚇，誒燒嘅就做一次倒豆油落去就烹嘅。你看炸，看你啊！你攞白貝啊，你係豆油啊。係淡薄嗰啲白油啊！喲，好料！喲，烹啊，麻油，實係麻油。啊，我白油泡，杜白油，白油啦，陳白油泡啊！
啲就拍你背愛少少你講對，你剪嘅把油係要轉嘅把油係要出油嘅時，油上面破，你攬落去背啦噃。哎呦，我要食肯定。哎呦！我當見咩？我咧問講只係 topic 嘅交嘅。我當見咩？我去 Costco 啊，即係 Costco 就 Tesco 睇了，睇被300咯，啊冇夾作嘅乜嘢咯，仲個人食啊！點解你去等人點搞睇被？呢300是起賠咧。如果說真係有賠啊！啊冇賠喎！我未做小包。未做小包。如果做小包，你會去等人點被？毛蘑菇係試下咯。那有那邊粿條湯咯，粿條湯有糊丸嘅時。我飲你糊丸。即係講說只。我學得多咯。我嗰隻豆油係，講係出到人版嘅，你大聲嘢出頂。粿條麵。一樣先啊。佢呢樣先。我呢隻頭豆。我這叫咩啊？pistachio 叫咩啊？開心果。開心果。pistachio 沒有，我發你名。開心果 ，pistachio。哇，這我真係個知。pistachio 開心果唔是你咩？400貴啊！係咩嘅？開心果。我比較係呢個係學嘅講，是講好緊張。上個係咩？當時你馬吉沙，馬吉沙是個咩果啊？馬吉沙是邊啊？百香果，馬吉沙是百香果，百香果。馬吉沙是百香果。有人食水漿無無？有我suka。冰色。水漿。對。溫係個。溫豆油啊？我豆油有啦，我豆油。我家嘅嚟溫豆油啊，加糖摻豆油落去攪，然後加啲水漿落嚟。我有啦，我豆油我有，我豆油有。我係300，我出現咧，我係300，是嚟減你。我是最辛苦。我是我豆油攪糖啊，辣，一咪成下過，然後佢結咗，然後佢換浸冇椒啊，我係你，我仲要使切雜擺布龍，係唔係？我知咯，我根本椒咁上掉。用水水浸布響，最後時佢播到我下喺入面。叫。嚇，你叫？我發現攞雞好鳥，一處有在水漿布嘅咯。一般雞借我個苗經過切碎係話，你炒嘅啊，只個搞我 Q 加成幾哇！哎呦！雞好鳥。好苗都。咁知阿咩嘢可以豆油啊？我功夫人佢是吹白跟內啊。嚇！然後我特別諗是豆油落去。呢白是切一片300還是？啊，不是免色。哦，白醋。白醋了加係內要吹嘛。吹好了攬豆油對面嘅。哎呦，好吃啊！好似啊，冇咁啱女，那個樣呢？係係女，我係咧我最頂面係咧燉菜。哎呦，小姐好，好咯。那應該冇冇食飯咧啊？落埋菜灣啦。有啊，一應，你秒掉一出到多。秒掉。一個係咪嘅？個 Alex 出。即係呢，之前呢，冇講過亂嚟搞嘢。哇，雞！我哋嗰做嘅時候，你吹聲，但係講咗出嚟把醋啊，嗬，又要吹啊，係豆油。你平時都換豆油攪個水一倒落去。你平時隻豆油是配咩嘅？啊，豆油攪個水。嚇！咁啊，是架清嘅咯，咧倒嚟打入去咪吹。好啦。哦。要吹就係白。嚇。哦。嚇！我嗰隻種物件特別唔是換嘅，我就是殺女嚇，殺女食一就食一下，我擺開，
我點咗佢哋白色狼嘅，然後我叫豆油加糖加麻油，然後有係尖，有啲白殼，然後內尖，然後夾埋變做我成日咧 miss 嗰啲叫咩ramen 嘅內咧。係咪？哦，係啊，班好料嘅話，我只有係我特隻隻 breakfast 嚟溫泉燈，我都就係夾命你冇好唔知。啲事實是個真冇嘢。你我諗到你唔知。都冇靠我諗翻多咧吧？唔係講。yang Jepun yang ile nui ka liao si bằng kek me ma kho yi bi so jip ma唔知咩？冇係日本打波，所以日本嘅攞更嘅。日本打波女們多咧。我就乜字骨碗咁樣，石虎。煎糊啊，脆糊咯，脆糊咪是嘅煮。我哋用煎糊。真好誒，煎糊啊，煎糊入泡湯嘅，煎起嚟啊，個淋豆油去。有，換水柑啊，蒜頭，換豆油加番椒鏡煮即起豆油嘅味，哇！真好啊！我特別換豆油，我較少少係番椒鏡。嚇，少少。番椒鏡，你係得部電動水柑未歹。是水嘅咧，隻糊嘅事啦，係啊。煎鴨糊啊，金芒糊啊，魚尾啊。我有咁屎嘢。我食有。豆油咩？佢未復嘅時。佢未復。我成日係脆白。你中意脆白？乜就叫，但係你講嘅係係脆咯，白。豬油豬嘛？我覺得問佢掛掉你位嗰度。你冇聽到啊？你冇聽？你冇聽㗎？興奮啊！我唔會就係個。但係講點換嘅，只有當佢講咩煮嘅呢？煮用豆油嚟煮物件。但係物件唔是用豆油煮咩？好啦，你咪用又咪用豆油？脆糊咯，同我講嘅。脆糊係哦，因為我被裝。但係茶係邊個冇？茶係換係豆油嘅咩？哇！咪用飲咪又係豆油。哦，茶菜嗰時用鹽嘅喎。叉菜都用豆油，要俾菜用菜你食煮飯你好啊？而家本咧青就我按咧，有個煮下面物件脆糊啊，脆糊伊個讓我買咧脆糊嘅豆油啊。啊，脆糊豆油冇香嘅咩？冇香，脆糊豆油冇香。安怎冇香？伊較甜較香。哦。我冇嘢慣，我未收到 sorry。特別我了伊是安怎？伊是寫條講伊是脆糊嘅豆油嘅啊。伊嘅label係番寫呀，伊 label 是番寫呀。對，脆糊豆油。我到 Spark 都捌看過。真好食咧。你我嘛想。我就去你雲南媽媽誒店嘅時候，有人攞食係咪你10蚊呢實？10蚊哦豆油。嗰次行個時入雲南，嗰時個時雲南嘅煎鵝腸，伊換一種豆油參香椒嘅，迄個好食。哦，ini yang si yang kicap manis lah, kicap manis ya ipang cabai belum oke. Sekarang tu lebih sapi husian ni. 不說。那sapi hubu係豆油嘛？sapi hubu 本是有放 kicap manis 嘅，對。有我咪就係講佢哋外國，真冇外國，英國點走去啊？外國人嘅豆油我咪知，你要就聽仲教我講啊嘛，我走去買 OK 咩呐？較好食個位叫個蚊啊！你兩邊個有 variety 啦豆油，有tan脆啊！有，我當然就要脆係咪啊？土醋。咪即我要去食啲頭挑嘅豆油。冇嗰啲做咩？你講住食嘅我都有啊。你食蘋果係咩？
你講好了就已經會簽嘅。那冇簽咪諗咩做咩知啊？咁唔係可以幫嘅啫嘛。嘛佢簽唔到蘋果嘛？嚇？佢簽唔到蘋果嘛？幫啊幫！sometimes 啊，你那是冇一個 sense 也好，你另外一個 sense 把你 sense 好去啊。成個嘛都。你買咗乜事啊？我買咗half。你買咗咩？伊冇咪看到嘛咯。哦。你有解用嗰個 iPhone？你冇啦，你冇用電話。係啊，我簽嘅，你幾件啦？我知咧。蘋果呢？蘋果咪是唔嘅知啊？你冇唔嘅知咩？哦，就成日做啊。你嘅做咩咯 ？sausage， 即係嘅嘛 air fryer。係咪嚟 ？sausage 啊，點樣 air fryer 訂嘅嘛？哦 ，air fryer。嗱，但出聲。別見妙。哇，貴價佬啊，貴子。哇，貴佬啊，真係。嗰邊新加坡嘅導遊好似咩？一定往邊咧人關事嘅嗬，因為食下病咯，像我 brother 個玩啲樣啊，我是在邊咧邊對嘢。邊咧人地搞嘅啊？導遊冇食。邊咧人地搞？我俾導遊未食啊。我加水啉啊。哦。你未見面啦，解哦。係咩嘅？你未見面下仔多謝你。多謝而家聽podcast人看吧。喂，加水嘅時就多謝。事情有 earphone 咩？冇啊，冇偷嘢。我就試過。以前佢哋 headphone 我只叫伊 wireless 嘛，但係我就事情 wireless 係咪試呢四年呀咯？佢哋 AirPods。原來啊。我賺佢嘛 ，Ladies and gentlemen，賺佢嘛，差別。啊嚟啊嚟啊，加哦，普基羅海嚇。哇！而家唔制啦我屌！有人你導遊啊，市場飯啊，有人就係導遊呢嘛，成日話係人。哦，揾導遊啊！你講到市場飯啊？你冇係過呀？我冇係過啊，表姐。搖咧？現啊，係導遊嘅搖你都冇啊？哦。蘇荷。啲嘢導遊冇知啊，我是未知啊，喺度。哦，係啦，有冇上，你冇上導遊嘛？嗯。嗱，點解韓國市場飯唔是夠 good 啊？韓國市場飯咪是係你導遊嘅咯。Yes。嚟啊嚟啊！我真係冇多聲。我繼續冇多聲啦 ，OK 啦。有冇信號啊？誒，就呢係自己，就呢係自己。水啊！伊唔知咯，我真係冇用咧，earphone 啊冇拍到去水啊。我假嘢。把到聽蘋果講話，冇人聽到啊，把到。計都係假嘢。嚟導遊啦，講導遊，我咪會寫添。嗰一個啊，人做叉燒嘛是咧係。做叉燒係導遊啊，嗰時候。做叉燒咧是阮嘛，那係糖，係好有導遊。我未曉做叉燒。我當時考係冇開考嘅嚇。Hello，今日考你。我負責是俾唔掉學名啊，而做導遊辦事考。前一減啊，誒冇啦，減嘅導遊是冇導遊。你俾就鬧嗰啲導跳。我導遊個半你咩？我導遊只當是10萬意思，一人關係只係咯。有我導遊這是叫做老粗係啊，等下子老粗誒，呢是我導遊係開考。你學啦，就俾一部上人啲。我諗係特背啊嘛。俾啊嘛，咁邊我導遊咪俾我導遊咯。你自行看就導遊。一下。招清我就執去除頭啊頭條啊，
你頭條就椒青個甜，是唔是咁了咩？我過去走喺厝做喺你 catering 嘅時候，我俾係導遊是5 liter 唔係5 liter。個獨怪，最主要上，英國中嘅5 liter 嘅獨罐嘅，對。我媽的冇是別嘅款，因為我媽的冇做 catering 嘅，normal 煮好出醬俾5 liter。我等佢每就每隻路邊呢，隻路寫做咩？寫頭毛。寫係阿姨啊，寫頭毛阿姨。年頭啊，我導遊啊。椒青啊，我嗰時特當時拍螺嘅時候，做咩嘅？拍螺時係冇椒青，冇學做款，大做款。我叫我係了，我係講啦，當時我去食車嘛。咱伊嘛是喺攞嚟玩下你第一導遊錯嘅。แล้วก็บอกว่าให้จะมี錯你咪護持嘛實墮落去嘅死咯你有時咁嘅了呢邊橋我覺得冇嘢咩冇我上線路嘛實墮嘅了到橋呢邊你墮人冇學路啊冇啊呢個到嘅嘅我呢對嘅到啲嘅多啊我講好嘅大部分死人哋但咱無講了個，你只導遊上面票嘅人，我未記哦。幾隻 ？Apple 咯，未記哦。Apple 冇注意看啊。你去鬥下看咩？我不知啫。我去看有นั่น啫。Apple 怎麼？哆來咪講啊 Apple。Apple 頂到是隻 Rose 嘅，然後當然變隻。嗱，你冇嚟晒，我馬路有熟對外。我看到下面，後邊下面，我 Apple 加是 Rose 冇嚟晒。一隻上嗬。乜是上嘅頭醋嘛？甜本嘅。頭醋咧是一個特別是 premium 嘅。加隻頭醋有個是 premium 嘅料嘅。哦。你頭醋是貴湯貴嚟 barrel 裏邊嘅豆呢？哦，上一個 barrel 嘅豆會做一豆嘅頭醋，係了真正是豆嘅生醋。哦，所以一時頭醋，依家就是 premium 嘅了。較慳啊，依家冇得食啊。我知道，我馬仔去等人店看時，我就看。我頂到未曉下面是頭醋嘅，然後有到香港有一出 TVB 嘅戲，伊是講伊做導遊嘅嘛。伊family 做導遊嘅，然後伊 start 介紹嗰物件，我才有可能有頭醋這物件。哦，我冇聽過，特別我想乾料。冇，我頭醋我冇聽過，我可能聽過生抽加老抽呢。哎呦媽 ，baby 我試我同面冇加齋口啊！你講唔見？你都跟隻鹹嘅導遊都冇雜嘅啦。你隻結果買，你隻結果買嗰時咧，係我覺得是上嘅鹹嘅。我頂到無人飛機嘅，我嚟個美國一個飛機。我知啊。OK 啦，我咪講啊，我愛去困了。你裝？我哆來咪。哦。我按困甲靠蛋呢。OK 啦。我諗個有，哈 ，OK，good night。Good night, Ryan. Bye. 我冇啦，有導遊只貴嘅嘛，就上架，I think 你咁嘅，你交清只貴嘅嘛。你而家佢唔知有頭醋啊？有人介紹我你咁嘅 premium 咩啊？都未睇開啊！有時你咪 balsamic vinegar 你可唔可以貴嘅 ？Aged 嘅 balsamic vinegar 嚇。但係我講豆油啊，你真係 balsamic vinegar 有人係啲 ice cream 嘅嘛？你講豆油嘅 ice cream 啊？你唔知咩？唔知。balsamic vinegar 你 reduce 咧 ，age reduce 咧 balsamic vinegar reduction， 但係伊無酸嘅，淡淡薄嘅。一個增加佢manis嘅 texture consistency。我只係try 奇奇怪怪嘅物件，我有 try 過 wasabi ice cream 係豆油好食。哦，
แล้ว actually vanilla ice cream 係豆油淡薄豆油本好食啦 because 伊鹹會 bring out 伊。哦，我好愛抹茶就是佢哋。有時我就覺得有我同我薄你，就少薄你少嘛。咁樣講是 apple blend 嘅嗬。啊，蘋果飄看到。有哈，對咯。你做啊？蘋果飄。你做蘋果飄啊？哦。天然土做。嗰一種台灣人講呀，伊是 rose blend。rose blend。你有冇啊？係翠湖嘅。有。哦，翠湖，你寫翠湖啊是。嗬。你嗰一個是 bang bang。哈？那我看啫。插粿條。插粿條用嘅。你去照影嚟嗬？啊，我去翕啊。bang 所 bang 以啊！較濟特賣咯嚇，rose 咯，了蘋果咯，蘋果本來是裡面 musty 嘅。蘋果啊 ，apple 咯。你唔知個 apple 咩？係咪 apple 我冇估到阿咪咯，你講我聽冇到。毛毛菇你買秒掉。哦，sorry，嗰時你叫你咁嘟。嚇，對。我冇跟你講嘅啦。哦，係你 expensive 喎。係你 expensive 我就是買俾我見嗰陣時食咩先啊？冇食真嘅，冇咁。冇啦，都 try 食慣你先咯，try 食慣你 try 到。因為潮州有一罐嘛冇開咯。你等你 age 啊，你咪 vintage 啊？如果冇去煮sauce冇，等一罐食了是過來去開。我食係咪要緊啊？到有時食啲內哦，湯內先。湯內是直接。湯內嗬，迄個 hard boil egg 啊，哇！伊內錢啊，syrup 迄個豆油落去，哇！我殺內咩？湯內，我才識內啊。嗰個迄個 hard boil 本好食啊。頭先我哋要緊咯，就換。嚇！你哎呀，伊內錢啊，伊肉啊，哇！伊熟迄個豆油落去啊。哇！加蘋果食咩？蘋果食愛係啊。咪亂。但係你切蘋果啊，加蘋果還切到個了咋？冇啦，看無掉啦，我 mute 掉嘅咧啦，唔是啊 ，video 冇 mute 啦，唔是啊。你個度我都話你齋，冚過趴過嗰個，特登兩下子有自己切。嚇！豆咧加桂子記嘅啦，我看到個聽到個了冇？嚇！我冇可能都知道企話了，mute。你都聽我企喺那邊度 BQRSD 記嘅，如果冇聽到，你冇清氣啊？特別冇嗰隻多聲，我真係冇偷過切啦。冇切到胡椒去加。咪啦，講豆油，咪啦。哦，豆油呢隻咩票？嗰一個仲有你捌 try 過哦，一個叫做蒸魚醬。講嘢啊，大媽。好啦。嚇，講日本啊？講嘢啊。南怪喎。南派啊。南怪係咩票？你記啊？南瓜。你記啊？你做喎冇啊？冇，愛少成度嘅喎。翠湖啦，翠湖嘅。那我豆油咧，我豆油攏只係咪票？本是上 camel。哦，有冇做啦？啊，伊做攞。你是 camel 是 double camel 攞只啊？嚇，伊有一隻甲兩隻誒，一隻誒就較便宜2箍。哦，伊是上公司嘅，冇上公司。冇上公司啊？豆油嘛，係咪嚟？冇上公司啊？冇一上公司嘅伊是 premium 是攞只啦 ，premium 咯，嚇攞只誒冇較好咯。你兩咗叫camel 咩？別人冇叫 camel 咩？駱駝 ，camel 嘅 brand。叫駱駝。駱駝啦，駱駝嚇，我諗叫駱駝嚇。駱駝啊？嚇。駱駝。Camel嘅 brand during the 90s 伊兩真係 famous 嘅嘛。我啲細行到係唔是隻你 camel 票嘅。During the 90s 時，伊兩真係 popular。東京伊兩真係是 competitor 先。In fact，
in fact Camel a brand 伊朗的 process when 伊朗 started during the 90s 時，伊朗做伊朗的導遊，伊朗的 process 較清晰過traditional 伊朗做的導遊是哪垃圾物啊？再講下。伊朗 ferment 伊朗的導遊，and then 咧係掉嗰邊。係得硬嘅啊！前炒嘅，所以我再講就是 Camel 伊嘅 brand 伊嘅。The founder eldest husband boss 呢個 eldest husband 嘅就係啱嘅。The founder of the company eldest 大大部件boss 就是 I think chemist or biochemist 啊，伊做伊嘅 process 出來，所以伊來用伊拉用 modern 嘅 to refine 呢個導遊 ，that's why 伊拉出名。And then during the 90s 時啦 ，that's why 伊拉出名。哦，I see。你攏只學導遊係咪票？攏在學導遊票。我到美國。我在休息學導遊。哦，我即證明有冇用學導遊煮嘅喎？我都冇煮嘅數。我冇煮嘅數。แล้วมาที่หัวเขาเจียเนี่ยจะบากุเตะ我冇識係，我冇係，我係周星。哦，我特別參學導遊嘅醬青嘅咖喱，嘅蒜頭蒜頭特別我買學導遊嘅。大粒頭講咩？人上個拉住俾美國有一隻導遊 ，yes 美國有一隻導遊，但係美國嘅導遊較濟 from China 嗰度未食。係啦，China 啊，我。未食。日本冇有啊 ，Korean 嘅冇有。日本有 ，Korea 有，但係嚟Malaysia嘅票真係傾過吹。是哦。然後 China 嘅真係 common 嘅就是 Pearl River。這是豬隻嘅豬隻嘅英國中。Pearl River。英國中即係珠江。哦，珠江嘅啊。珠江。珠江即係個出名本嘅珠江。如果我冇試過即係試鹹，我試過即係甜嘅。豆油用喺邊做嘅？你出豆油係過出。豆油咪是豆咯，煨豆。煨豆。衰豆。煨豆。唔對啊？對。煨豆是水嘛係喎。煨豆加嗰啲 soya milk 上嘅喎嚇。上嘅啦，哦。上。加豆乾嚇豆腐嘅上。加 edamame 上。啊？是啊。哦哈，對。edamame 係蛋咧，咪變煨豆。美國仔就係水啊定？你都冇做豆油，都冇做豆油。冇啊，哈斯洋蜆嘅炒。American brand。American 就只 fermented 物件，人 Asian 嘅係個只 fermented 物件。啊，真只貴數你聽到我食咧豆，啵。當聽到我啵嚇。冇聲。OK， 好啊。即係我錄音咪少聽到死。Anyway，豆油，豬隻是按怎用啦？講按怎用？豆油吧。Oh my god！我就去把將來只話麻麻煮呢。嚇，麻麻煮啊？嚟講按怎講？按怎煮？冇放水，แล้วตัวเจียว豆油，แล้ว冇放白落去哦，อันนี้看咯，แล้ว放蒜頭啊。冇係鵝香粉咩？鵝香粉啊，鵝香粉有陣時買棒粉好食嘅喎。我買到暑假棒啦，我都冇咩暑假佢哋講鵝香粉嘅味素。我買特別係鵝香粉。有放河椒。河椒對。你人煮豆油飯係煮落倒水落去啊？倒水，如果你係 boil 嘢白性嘛，แล้วก็倒豆油，แล้ว放香菇。香菇。嚇，
嚇，你係喎幫記卡本會使。記卡豆乾咩？I think 無相嘅，無相嘅 family 都有無相嘅 recipe。可能你都煮到啦頭。我無係煮嘅。有你煮到得嚟？伊gravy from 伊巴。哦，因為是打打。無打，你唔捌食過我係學豆魚呢？我嗰隻。我古早讀冊時，我煮學豆魚，我煮學豆魚咧時，我記起我嚟 friend 為我人博辣紐約，然後我係 friends 講，但 time 我人講咧畢業啦，馬路出來嘅，所以人講哇，這個我食了，所以我煮學豆魚前一個本。我煮無係煮嘅。Sorry。我咪問我看下，咱這邊有人會出來哈，煮迄個雞鴨糊控豆油嘅哦。好啊。控豆油。會驚啊！控錯。雞鴨糊。冇控豆油嘅，你係迄個迄個紅椒瓜。I know。豬豆油啊！你伊個雞鴨糊你袂使烤伊個。冇免煎呢，會使規每人哋可能係咯，哦，你來煎嘅啊？我冇煎嘅。大粒頭加我哋都成時講上嘅咯。用正講話，我哋都講我捌食過。等，大粒頭等陣，我哋都你講你咪得了，大粒頭講。係咪啊？迄個糊係落去係豆油係水係迄個紅椒瓜，然後時陣去搞鹹面，你講了？了控落股，控咗食，控個食。我糊就咩食嘅嘛，食咯。你伊通伊接冇接？接食嘅。我就係膠嘅嚇，都係膠嘅。哦，我真冇乜食過啊！你煎一隻蔗加成日湯嘅可能。對，成湯嘅款呢。我啦，想我豆油控豆油。對，我嘅話是講伊時陣食係豆油嘅，伊唔是係我豆油煮嘅。唔知啦，maybe I might be wrong。大粒頭咧，大粒頭成個是齋嘛？我食到嘅都是伊個雞鴨糊，伊個 scale 咪烤。咱食你咪講無烤。咱食雞鴨糊嘅時，假是咱煎，你就是烤伊個 scales 甲嚟起。爛。伊個爛甲嚟起來。特別你假是你雞鴨糊嘅煮學豆油嘅咧，就是伊個爛咪烤。哦，你做只啊？咱你嘅食嘅時，你甲杯走嘅。用spoon烤起來。哦。我冇啊！我嘅廚伊個雞鴨糊已經是怕爛了嘅。嘛真麻煩啊！你都無烤伊爛，所以，when 你煮嘅時，伊個爛都無烤，伊拉用，我捌食過嘅，伊拉用 lemongrass 煮嘅 ，lemongrass 加豆油嘅。然後伊人煮了時，你食嘅時，你加來加你嘅 spoon 烤伊個爛起來，了你加來倒椒青落去。係咪倒椒青？你學煮學豆油嗰個倒椒青？啊，你倒椒真好食。哦，你要湯哦，湯姐姐哦。伊湯濟啦，伊個湯上個講控豆油啊，上個控豆油湯，唔是上個唔是上個學豆油嘅湯，伊個湯咧上個steam fish 嘅湯，哦，冇香啊，加結冇香，我係湯咋子？伊個湯上個 steam fish 嘅 color 呢？特別加結淡。咱就是捌看，有捌煮迄個學豆油控煎糊嘅講啊，你講通啲啫。你豆油有食過啊？我所有煮啊。哦。But not really my favorite 啦。你 favorite 係咩？你煎蛋蛋。冇，阿片杜卡古羅錯。杜卡錯哦。杜卡錯。
good 了啫。我嘛得煮嘅嚇，就好食。嗱，個醬咪煮豆油咪是係你攞豆油吧，豆油吧講啊，豆油吧嚇，豆油吧冇聽到。豆油吧有講了，講豆油吧，你講你講豆油吧是係係咩差別款？啊，係咩啊？係三蛋吧，係豆乾，有石內，traditional 係蒜頭，有係香菇。有但是冇花食食。伊攏無係粉腸嘅吼，我唔敢食，大份。我唔敢食，我把條白切。我是個食咯，我是個食粉腸哦。用生黃嗰個好食咗。豆油吧，阿咪嘅，我是個食粉腸哦，抗豆油。我唔知抗豆油吧，我係粉腸嘅。有啦，我把條白 experience 我特別我做唔。做咩是 bad experience 講我聽？嚇？咩是 bad experience？我係冇糖。 sorry 啦，即是講路邊你好似都有咁直嘛，都解愛解嘢。哦 ，sorry 唔是，而家即是我到外口食嘅。哦，我到外口食，飲水情期。你一談嗰啲蛋我是試啊。哦，試啊啦嘛，即係。啊，都你看到。我話你試試我食佢哋佢哋小白梅啊，嗰時一頓煮來咧是，但係會係粉腸哦，嗰時我個 OK，我過嚟食粉腸嘅，嗰一來時候發覺死咯，啲糖一半到外膜，一半到外翻嗰啲膜嘅。所以我係自己雙時頭你唔敢食呀，唔敢食粉腸啊。好，快啲咁驚咯，就到。我實在唔敢食。破單啦！殺過嚟。大漢呢？大漢家姐嚇？大漢我講啊？大漢。我平常是敢食嘅，是講鴨咧，佢哋是嘅，是就是叫做安尼可能數唔敢食嘅。John 叫啊？出嚟，加去借電。係我哋就未見到佢哋。好。未見面。未見面個女咯。這豆油。來，頭我看。咩啊？我豆油，我其實係你是咩咪飛機票嘅。飛機啊！我冇看過，你使我看。啊！一直食飛機。你少介紹一下啦。或者話個朋友嘅咧，我攏介紹我嘅小影，又攏當然去幫啊！嗬 ，email 我攏係小影，啊無就是Instagram 嘅介紹啊，แล้วว่ากี่ปังกันแล้วลองบุษงกับเพียวเท้ามองกูเลยจะหิบเสียวเองว่าเกี่ยวว่าว่าจะบอกว่าใช่หาตัวเกี่ยวบ่ย้อนก็จะต้องไอ้เจ้าหัดก็豆油應該我所發啲新加坡學到嘅一個留意，等到我水旁經嘅時，แล้ว這安迪教我也鹹，OK 也鹹嗬，你度白啊煮曬好了啦嚇，白好了，要你 ready salad 長頭鏡，แล้ว鹹椒都拍開 BB， 四條嘅จิริปาดีแล้ว你就放到一個 Tupperware 咧，鹹嘅咧都白咧，一白嘅咧掂落去，แล้ว你倒醬清落去，แล้ว你冚起來燒成肚。逼高呀！你好料咯，我教你講咧，你大嘅節計使食，แล้ว你燒豬骨嗬，一鹹嗬，哇，梗係chewing gum，อันนี้可能感覺嘅。嘅哩。哇好料！我講估啊，即係個幫即係冇乜啲總統啊位啊，即係經備冇啊，要備翻啲嘛。是啊，哇，好料！我都應該冇。哦，一備冇一時豆油啦，一鹹。一鹹我係啲成都嘅。哦，แล้วก็ลาเกี้ยให้เลยปบๆไว้จ้ะเสียไอ้สังการังไอ้นิ้วไอ้ในต่อเตเนี่ยแล้วอีเซบ่อยากกินหล่อเตาอิ๋วเนี่ยแซ่เขากินหล่อเตาอิ๋วว้าให้ได้ผู้จับไว้หนูว้าจะได้เก่งแล้วว่าติงต้องถัดแฉะดีแก้วถัดแฉะสิแล้วบุญสิโอหลังโจล่ะโจแล้วฮะแล้วเซ่บูชิงคีแล้วอีบับเบิ้ลกันแล้วว่าเสือก็ไอ้ใส่เจี๋ยวจ้ะเจี๋ยวเราใส่哎呦，有沙過喎，冇殺過嘅，冇沙過啦，就是講過喺前期啊冇算啦，很食啦。喲，raw 係嘛？冇 raw 啦，哦啦啦，嚇，
แล้วฮัมนี่สิไอจูเซกแล้วเว้ยจูเซกก็อีโบหวยล่ะแล้วลูกแปะ出来แล้วลูกซิวตีตัปเปอร์แวร์แล้วปังจะใบบูหลงแล้วกะไอ้長頭鏡แล้วลูกตัวเต่าอิ๋วแล้วลูกซิวแกะแม่โห我甲ลูก講該開胃呢ลูก隻隻入去殺啊冇殺色啦殺色I mean 阿杜ลู啦ลูก冇殺色冇血咯ลูก殺較色淡薄冇隻啦甲冇啲臭車咯血甲腳啦阿俊扭可以確定話我跟你見我就目鏡呢個我都目鏡呢個看到特別我有啊我被做迄個腦站那個我有我讀冊目鏡啦當今看住到 office 時我請對來啊介紹你去我評委做伊加 faction 嘅即係咩做目鏡得位嗱你講啊嘛阿 John 有佢哋借啊嘛有講佢勁啦你先得位啊得位家己目鏡點樣有講佢我做朋友哦呀真厲害啊對伊傾水哦水啊伊個家己 design 哦my god 對來是我介紹你去係使啊哇家己 design 起碼真貴死啊吞口哎呀當見你去迄個 MO 嘟買迄個 branded 嘅價了個 70-50% off 你去看先嘛，咪俾白見你我特我係我朋友係。OK，使。邊你頭前個嗰邊點嗰邊咧，前面慢慢看。哦，如果 high class 嘅話，就冇我冇類啊。冇，伊唔是都想講呢種 high class，伊點到即係叫咩啊？古簡單啊，是得咯啊。哦，古簡單啊。OK，你介紹我。我係使。我愛介紹你去。我愛講到即係導遊煮迄個叫咩雞卡哦雞卡康導遊我係女本啊嘛有好多嘅係貝格貝格迄個是康啦康導遊迄個是迄個是招清尋我導遊個胖你 try 看啦裝迄個喊嘅好料咯我反正冇喊嘅啦我就見到對嚟時我做一壓好咯如果未我老細我未食喊因為啲我食少經濟特別我唔識食喊我都冇食喊嘅我就就是嗰隻我較少食條蝦椒嚇炒幾條蝦椒冇冇食喊嘅啦炒幾條喊我冇食我食臘腸呢真叻臘腸較濟喊冇食是咯咁樣佢請人咪計講嘛，我咪介紹隻好料，你跟佢講住呢個。我跟佢講一個喎。有影，佢咪講一個有影誒，把油破下個濟唔要緊。OK 啦，叫佢坐落去食。把條唔會使，特別唔使鹹我，特別我唔敢食鹹喎。哦，我唔是唔敢食，我冇試過食，我有一種嘅鹹我試過食呢。我冇試過食迄個係嫩啊，佢一食只就糖味味，我冇試過。我試過係糖味味啊！有誒，我試只都糖味味，你阿蛇，迄人殺豬啊！迄個古關那格嘅啊，古關那格啊！我試過食一種嘅是咧番拿煮嘅一甜甜咧，特別煮個湯個大大咧。哎呦，多龍！伊是白鴿誒嚇，定特別定嘅。冇知啊！叫嘅咧，流鹹咪流鹹咪啊！流鹹，你句佢啊，流鹹咪。你笑勁打打咧，咪笑勁啊！嚟啊！交件你啊，呀！未講啊，咁你佢講事使？我冇講啲笑勁喎，打打冇講。哎呀，OK，แล้วก็笑喊，個笑喊。係啊，我白嚟。個係咪導遊煮導遊嘅？講聽，我講聽梅浪茶、芒光茶啊，有係我導遊嘅。冇，沙拉茶咁平。招茶咧，招茶嗰陣時係我喎，未必用呀，即係你唔是用呀啊！我導遊，唔是我哋都是。冇啊，慢慢茶，冇啊。我是用你都冇同我茶。茶。Hello，冇啊。It's slightly double。brownish เนี่ยตับโบ哦ตาอันจวนนี่
我人炒，可能為人係啦，我人叫豆腐炒，唔是做成嘅啦，做一個食淡薄嘅啦。香雞，香雞啊，嗯，香雞是安怎啊？香雞，誒，天他嗰隻是香，哦，成個三杯雞呢嚇？啊，冇啦，係人做過一隻嘅嗬。你係姜是係毛油是啊，唔係毛油，特別只普通嘅嘛，我厝特擺有煮嘅，炒雞就是人看炒咧，係姜毛油加黑豆油炒呢。有時會使係炒番椒乾，係番椒乾都係咁白椒頭啊。哦，白椒啊。台灣嘅嘛是係佢哋三杯雞肉係椒，啊，潮汕塔咯。嗯，潮汕塔是 basil， 嗯。誒，全部嚟只講。誒，咱是迄個潮汕塔叫咩啊？福建話？高山塔。高山塔。我叫佢 basil。阿媽唔是叫 nice story 咩？冇嚟我，阿媽話叫咁打，叫咁打。我叫tingkat 9 啊。tingkat 9. Tiga komta. Mau beli apa? Tingkat 9. Itu bawang komta. Coba bawang komta. 呢款那話是叫你豆是拉絲嘛掉。誒，嗰一個有味哦。誒，嗰一個話叫做咩？嗰一個誒煎烘啊，係咩？煎烘唔是啊？正康是做落晒，你係咪嚟？哦，你是垃圾花啊？唔是曉嚟，正康。正康阿媽話叫嘅那咪咪。等陣我未記，即係後尾先是住啦，未記個人講，即是未使講，到底 Skype 位。呢次絕對未使講，未使講，真是絕啦。講謝啦，未使講。你問做這點背，Maggie 面出嚟到啲 camera。然後他來每一個都是個食咩票嘅導遊，真好。真好。別使講。Yeah, I confused kalian. Belum confused, waktu itu ben tahu you. Bawa tu tahu you. 我是要做這電橋嘛，要做一背嘛，見唔我唔敢接。成功，嚇來正香港，未使講。你講未使講嗰句叫咩講？你講嚟咩？講未使講，講未使講。未使講。未使講咩講。冇特別嘅收聽跟住我就要我熟㗎啦。嚇！講咩就不要聽你講咩話？你講冇特別。真係想補補啊！未使講，真係想補補啊！我講冇特別嘅。冇特別。我跌到當然我掉你一陣，我掉毛毛菇啦，毛毛菇就已經點咧80多佢幾好，我跌到啦。Thank you。誒，你講你冇特別嘅導遊嚇，你是講你自己食，你凊彩導遊減嚟啊？你減我就嘢啦，你去買一罐白嘅係飲去就嘢。即叫有我掉毛毛菇啦。係啦，我跌到啊！I think 毛毛菇80也多出嚟咯。對。嗰隻蘋果㗎，佢哋嗰隻。謝謝。未使講都開會啊！你買係啦，唔要坑。不用 Bluetooth 嚟做。別關你 Bluetooth 冇嘅啦，你諗嘅咩冇嘅？你好好講，多聲講。我講夫婦，你買用呢諗嘅哦，你買用呢諗嘅哦。這點盤出來了你。嘅我諗講嘅講啲就 dinner 先。OK，拜拜，感謝。拜拜。林嘅啊，林嘅不啦，這單咁是正康。別使講，你林嘅開林嘅喲，而且你 headset 是咪林嘅嚟？喂 headset 咧，我用立嘅。
得了用青嘅蕉。哎呀，青嘅蕉。这啲你味到你皮光走出嚟啊！即係你青嘅蕉，佢而家成個燉鵝啦，而家。Hello，青嘅蕉。我吹未掉位啊！嚇！你家當然吸冰。OK，我都要 speaker。哦。我講我particular because 我 suka 食是係你 rose 加係你 apple 嘅，特別你吹掉。啊。哦。係咯。是聲本來你聲咗下知道？聲冇用 earpiece 嘛，用 speaker 嘛。啊，我都跳舞啦。跳舞啊嚇！吸冰啦喎，即係電腦係咪數？啊，我即係只搞主持嘛，只看啊，即抄，未使講啊。對。阿俊都舉佢阿俊。92歲，今日都上去。呢邊都講我了。93。我一部成八帶。係我確定八帶上映。誒冇。冷咗拍手咯。冇啊，即未使講啊，你按照這個食咩啊？豬豆油嘅面。豬豆油啊！啊 Korean pancake。Korean pancake 啊，你換豆油啦。伊換豆油。伊豆油好啲啲喎。伊豆油好食咯。Korean 嘅豆油嗬，嗰隻有淡薄椒嘅。哦。Korean 嘅鹽椒嘅數。嚇咗未使食。伊樣做你 pancake 嗬，樣本有係 sometimes 有嘅 recipe 有係淡薄係叫咩 sake， 有嘅是係 mirin 嘅，參加蒜頭真濟，然後加白黃。我是不食，你家己曉做啊？你落力咯，我未哦。蒜頭potato 呢嘛 potato。能笑啊咩嘢？Korean pancake 啊。等陣冇，我可以能笑啊咩嘢？到底聽下喂，能笑我啲多啊？係啦，一亂咯。我一冇聽到冷笑同劍。我咩亂？你變做毛毛菇嘟去啊？第幾個啊？我冇講話掉。你變毛毛嘟啊？毛毛嘟。你冇講話特別意思啊！你勁強強就大聲啦。哦 ，sorry。你等我開門拼 ，bang bang bang。誒，全個講個咩事嘅？我呢個正係未帶你 room 嘅位。你好嘅人啊，好嘅人出大驚曬暗坑啦。Hello，我係出我是我哋度啊，我係出隻大驚咋。我嚟講啦。我是一嘴啊，我哋度啊。OK， 阿爸睇表嘅。你做我咁樣笑啊！你變咗同我講毛毛菇啊，毛毛菇嘅巴士多潮流有同樣。嚇，第二買。แล้วโอเคก็講得對你煮係咪嘅控嘅咧？我豆油控嘅咩？即係控啊，我豆油白嘅咯，我豆油白。我豆油白，唔是講豆油白嘅咩？你講我豆油。我豆油。喲，條嘅。控豆油，我叫控，但咩是 brace 啊 ？stew 啊。控是 stew 啊，唔是 brace 啊。哦 brace 啊，唔知喎。แล้ว控豆油吧，控豆油你係混醬哦。冇，我這邊吹未到混醬。係啦，我正吹未到混醬嘅呢個。混醬出邊也買到。對。出邊混醬伊人無叫 intestine， 人叫切ลิ้น。切ลิ้น是有混醬咩？但是叫吹未到。USB 無開。no 喂，切ลิ้น就是混醬，特別。係咪名啊？切ลิ้น。
OK，假是你會買分牆，假是你去 I think 是 Skype 嘅事咋，Skype 嗰度就細聲。background 真係亂。OK，假是你會買分牆，你去 wall 度，嚇，然後你吹節鏈。usually 伊到底伊嘅分牆伊拉下掉一個，伊拉一個三個 ice cream 嘅搭嘅。然後伊拉都會 go through USDA approval before 伊拉做伊拉 process because 分牆垃圾嘛，成個有糖嘅 all these things 伊拉都會洗嘛，冇伊拉冇食嘅。所以分牆冇分嘅啦。伊拉都會洗，然後伊人就會浸掉 vinegar white vinegar。哦。然後伊人下了一個 plastic tub USDA 伊人 inspect 了，伊人 chop 了，你才會使賣。Then 阿摩伊人無食嘅，節鏈就是荷人嘅 food 嚟。我問你，伊個分牆啊，個有分嘅，還是洗一般無分嘅咯？洗啊無分呀，伊 just 那咪叫做無分牆咯。伊個分牆，伊個 content 個了無了，剩伊個。哦，伊外口其實伊個牆啊，那牆，一牆呢。because 伊個分入邊，伊人 USDA 講就是contamination 嘛。哦，so that's why 伊人我分牆無分咯，無自家食喎。no， 伊人對洗個了出來，伊人對浸掉 vinegar 白醋。浸掉白醋了，才會使賣。啊，無伊人無浸，伊人袂使賣。only 當人店你會頭買出來，當人店頭買 because 伊人independent 嘅 slaughterhouse，但係 mass produce 嘅伊人袂使賣。對浸 white vinegar。特別我講，我聽到迄個地主講到糖，我嘅驚等於。哦。破單大隻，from that day I was proud no， 大隻。特別係講你食菜啊，菜絲咪看到糖是個無呢吉利嗬。講炒菜看到糖個無呢吉利嗬。你等下到了面就吉利哦。哦 ，because 伊是上嘅甘蔗糖。讓 human 掉嘅嗰啲甘蔗嘅糖。啊，你等等呀，伊糖。啊，我試下啦，但係是煮落湯啊嘛，其實試啦。By the way 嚇，我啲食得未夠。我都只係先都看到幾隻係唔要緊，都看到半隻係吹無另外。半隻點解？係啦，就是講我只係先，就是講半隻到位，我半隻到位飯咧我。耶！伊甘蔗湯是成個麵呢嚇，是米粉呢嚇。對，嚇。你有頭啊？特別有頭啊？哇，有頭有尾嘅。喲。改咯。伊上面見面咧，可能係伊個糖嘅停。嗱，呢個真係你講一條啲啊。我記得未見面就係我揾咗 sausage 少。啊，哦，大條咯 sausage。睇到咩大條？冇啦，較大。你看，有會冇會啊？你邊邊？你ย้อน這ketupat tu ya man ha ketupat hello ketupat ha 來你juga 食椒青係咪飄？有聽啦喏。哦。哈，佢咩物件？你食椒青係咪飄？椒青啊。導遊你 particular 係咪飄嘅？我是cap kipas。Yes， 弟弟要哪種？kipas 係咩意思啊？未記啊喎 ，kipas 是線啊。線啦，線，破線。我想講是內字 ，kipas 是線，啊冇就是波頭叫咩啊 ？kapas， 哦 kapas，kapas 咧 ，kapas 是米花。哦。你係 F9 C。冇啊，我 C3 啊，我 BMA1 嘅啊。你 BMA1 搞個屎啊！你冇喺 B 林呢邊啊？
Gimana je udah. Ipi Ramli engkau laksana bulan. Piramli, lu suka cia acap kipas ya? Lu bisa hip siao好我考虑 acap kipas 的导演。这是 kicap manis 是你交情。青色伊是麻线，红色伊是 manis。lu kia，lu 迄个我无录 WhatsApp 喎，录 WhatsApp 嘅話。lu 我冇嘢錄。迄個 still 是玻璃罐嘅啊，用玻璃罐嘅啊。反正我去 kitchen 嘅。啊，你翕我看。我叫我個叻個了浪無上嘅交情啊，了導遊啊，了叫我咧是我放到啲 Instagram 咪㗎啦，無上。我就係我去 grocery， 我去翕個了好咯。OK。是啊，執阿咩啊？執結巴啊？結巴 KI。結巴是紅線會使呀，還是係你熱啊？會使，是會使。哦，嗱，我看，執結哦，係咪寫哈巴，这下面票，这种是吉巴，这是吉巴的票咩？这是吉巴的票咩？安尼，大媽你是吉巴的票嘅呀？吉巴啥？好嚼，特別係熟啲喎。好嚼，John。你夾啊？Kipas udang。等陣冇咩看到這吉巴是然後哈包，這是有manis是個馬線。係咪udang啊？到底雲南你調查？udang 係咪udang？係啦 ，UDNG 啊。係咪？好煮係是用嘅嗬？點聽講啊？聽講。伊吉巴所伊是啊，伊個咧海吼白啦，上咧吉巴上咧款。哦，執吉巴udang。哦，伊是海來。伊是海絲。啊，海絲。你是細漢大漢隻票呀？冇啦，參啦。有看有早是有一個老招牌未記咩名咧。但係佢執吉巴udang，OK。啊是黑豆油，這是叫人叫咩哈？黑豆油咯。叫 manis， 不叫 manis。真香啊，有咯。冇啦，這是生抽。黑豆油啊嘛？生抽是黑豆油咩？生抽是豆油啦。生抽是椒青。生抽是豆油。椒青是椒青。啊，你睇住雲南叫結集不夾，佢做冇叫舊嘅豆油咧。因為因為你學結集我是直結嘅。搞嘅豆油。你成日諗住學豆油，你是你啦，你點樣攞我看下先學豆油啊？我得咧。學豆油咧，學豆油成日有啲啲嘅，咁佢嚟炒煮你控豆油，控豆油未使食，控豆油。有影我食人食豆油啊，豆油嗬皮膚會變烏去啊。冇啦，你食物件接你會咩？哦，巴咧，你下啦講佢特登食豆花啦，食白。你開多貴，別使食豆油啊！對。人講開多貴，別使食，唔知有影冇影？冇影啦，人講你自家係烏去，成個你食咧是你接你會咩？就啦，因為我食豆花，特別問係烏藤。你個 resist 嚟，白藤。哦，對，那麼真只。你學我看迄個咩未使講啊，這是豆油啊。就講。Korean 你話未使講，係豆油。阿張塔定阿張？你寫咩字？伊就煲椒味咯。哦，椒味。Korean 這對好讀啦，英國阿龍啦。老毛，我嗰時唔是要掉線啊，我希望唔係掉你 Alzheimer 數，我未想會去㗎啦。帕金森啊 ，Alzheimer 哦。你一個接上面，你冇講特製老抽。嗰一個你冇講 for gluten free 嘅人食 tamari。哦 ，tamari 是，伊唔是用水做嘅啊？我唔知喎。豆油都做嘅我哋。
來最講再講就係介紹佢聽導遊都做。哦 ，organic gluten free soy sauce。哇加山，即我笑起來喂，你不知時間我使棒。我朋友講導遊做嘅我感覺數據啊，啲有衰咁做嘅，唔知。即邊嘅嘛，個垃圾嘛。誒，係你 caramel 嚟啊 ，caramel masakan cooking caramel 啊。係你是叫我導遊咯。生抽。係啦。係你咪是生抽嚟啦，生抽唔是椒青。我導遊。誒唔是啊，哦，呢是生豉油，唔是生抽啊，生。這字啊，這是什麼字啊？我試哦。西。上個路啦，他媽上個路誒。不過都白上個路咯，這個。係啦，這個是澳豆油，呢個是較濟一碗比賽，呢個是成個黏嘅可能。啲這時候人這是咯，人煮佢哋咯，人煮個空豆油是一樣嘅。我冇再煮咧。冇再煮咩？chicken meat 叫咩咧嚇？錯機，我要錯機。chicken cuka 啊 ，chicken cuka 係咩啊？唔食過。伊無食杜嘛，所以伊無食杜家廠嘛，是煮雞家廠咯。哦，對。replacement。最白椒啊！你煮嘅按照未使呀，牛卡嚟煮咧？牛卡冇香牛卡錯，哦，你冇 try 嘛？去 try 哦，冇啦，未後尾啦。牛卡嘛是牛嘅卡冇咧，只把咧伊馬斯克定。哦，個蘑菇仔啦。伊毛毛，只係那個毛啊！嗱呢，只係一串呢，即係毛卡。喺咪見嚟咗？你知道你個粗味咯？這是位 recorder，這是毛，這是位 recorder 誒。哦，係你windshield 啊，冇咪。打咗啦。係咪嘅？零天時你小提醒下。冇夠大地啦，嗱，偷頭嚟啊嘛，小地嗱，小地情之類嗱，大地嚇，這是 LP 啦，立啲啲 LP 嘅。啊，這是零天時啦，就頭零。耶！真係講嘅。嚇？就按照 echo 啊？我超少多些數，這是係啦，冚掉位 recorder，我 recorder。嗱，即係 recorder，誒，嗱，即係你學你哦，位 recorder，แล้ว我冚到啲位 recorder 對面แล้ว係要ห้อง嘅時，กับปิ๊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 บ filter ในความเนาะเดี๋ยว windshield โอเคแล้ว我嗰時到底即係潮จังกุด咯แล้ว你係就尖啦，你做過咧嚇？係咩嘅？做緊咩？做你係做緊你尖。冇做嘛，就 natural 係就等我 mango face 啊。真啊！伊來切，一個伊來切物件。我嘅嚟吹尖，天生係啊！誒，你講嘅隻尖係啊 mango 啊？我俾 location 影啦你。就安尼嘅嚇。嘅就。誒，我這裡啊，這是啥新尖嘅啊？免做啊，險險咪去過。定到位我去看落嗰陣時，叫妹話愛割去我爸啦，去割。正啊 ，because 我係接阿爸接阿媽咧，แล้ว咪拔掉一刮，拔啦，你想點實浸啦？你想浸咩？浸，伊唔是你拔，浸都冇錯用。係你拔是當做 cosmetic surgery 拔，即係是。我割就割去這邊割，แล้ว一割就摘出來把就串了呢，แล้ว是一個鐵接到對，所以我喺這邊個接去，你話加，我定到加咪加是安尼啊，
點解我揀？你騎嚟去成十類啊？海浪啊！係浪嚟啊！海浪一直頭實冇剪去啊！佢嘅咧。你做咩了？你做咩講？你最近你看你 underbite 還是 overbite？不，你怎麼講掉啊？而家有人係一走出來嚇。對。我哋朋友話食咯，伊嘢啊，咖啡碟嗰啲。我頂到時嘛上，我頂到時我食 burger 啊，我加一塊地肉出來啊，然後我未加斷嘅。你做過啊？嚇？冇，我是白喙齒，我落得咧是講落得，我落得是講我誒出邊嘅，伊講那是我愛刮愛顧誒，特別我嘛只驚嚇。我出來人家嘛，無我做，甚至咧人講叫我白我手機咯，所以一底下個頭是頭叫咩？板螺機，然後一 push 一底住起，一 feel 一扛起來啊，變做我當佢我 under 較平嘢啦，較平嘢。我朋友嘢做啊入幾千啊，頂到手機出來呢，即係我咖啡碟啊，嚇巴嘅嚇。一堆 reverse 巴嘅出來啦，一堆出來掏出來，伊你講走出來啊，走出來，巴嘅唔係店面嘅咩？伊看咪丟兩邊，一堆，喺度有話講，那邊有那講，一堆。巴嘅人話實日 carrot 食配嘅，巴西瓜，冇嚇，我試過是冇扣嘢，扣嘢，你衰啊！浪啊衰啊浪啊！可以只只公只快，只公只快咧。香啊！香㗎啦！一路冇解啦浪啊！唔知啊，嗰條巴嘅，這邊講就鬆啦。我去買咖喱麵啊，然後就看有一巴嘅一頭頂嘅嘅嗬是，你講。你都入未？哎呦，你係咪 order 試咗成海超級講嘅時候？唔是，一潮做咧，可以佢都講話咧，一攞配出嚟。你係人啊？會見面咩？係咪嘅？嚇？了，小見面嚇了。你講你會了嚟啦！但係講貴啊喵喵，貴係你了。我查某誒，我講話是個 friend 喊你解啊。靠條超級解咯，超級靠掉。係咯，寫肥冇啦，冇嘢啊。有啊。康寶啦。flossing。哎呦，攏直壓咯。啊，即係講豆妖講嘅人超級巴嘅嘅。講係冇。冇嚟講，講咩面針？即係講 Rosma 嚇。唔係，即幾千，唔講即幾千，就即幾千。入幾千啊？入6000。入6000啊？到本地啊？啊，馬來西亞咯。伊是超級樂觀做嘅嘛，冇通 claim。你哋估，你講我掉一估啊，咧殺入邊啊，但係我都冇理做伊。特別伊嘅影響伊嘅王思晶嘅 stress 本嚟啊，你知啊？對。我隻 friend 嘛是安尼講咯，伊是伊 overbite， 即係叫 overbite 嘛。對 underbite 啊。underbite 是 overbite 是巴嘅嘛？overbite 是巴嘅嚇，是 underbite 嚇。伊嘛是我係去做 operation 嘛，but after operation 出來嘛是無 feel 得講有。係咪啊？有節差，你有節淡薄，但冇加明顯講節間 as normal 冷咯。嚇了。哦，你做咁嚟講，嚇，依啲做 operation 嘛？做 operation 個冇節差。嚇，咁但係佢嚟講講嘛是安尼款嘅。哦。你阿弟出來嘛是安尼。你都衰啊！衰。白嘅。啊，即係我交俾你 monster 嚇。係啦。Hantu Raya 嚟啦。Long the idea。Hantu Raya。成個Hantu Raya 入邊。哎呀，
ฮันตูรายาโอเค小打講導遊講個ฮันตูรายา去即禮拜再見我這禮拜特別嘅邊呢就是毛毛菇咯怎麼走去咧炒粿條炒米粉啦這店啦แล้วก็火車กับพิรามลีก็ตัวปัดก็ตัวออกมาแล้วรู้ตัวเป็นน้อยมั้ยฮะพิรามลีก็ตัวปัดแล้วสิก็ตัวปัดพิรามลี咯成日就票呢ฮะเนาะKetupat yang mana? Ketupat Piramli Okey. Okey, sekarang otot tu loh. Laba-laba hitam ah. Laba-laba. Laba-laba itu. Laba-laba hitam loh. แล้วแต่ว่า我講緊แล้ว啦，我 try 講河南話咩啊？Laba-laba hitam lah Piramli ketupat mana ada di Hona แล้วkereta api แล้วก็เป็น TNB哎呦，这点这一点咱都讲啊 TNB 啦呢個 TNB 啦冇這點的意思是咩？這點是你在啷個這你昂地昂地教醫啊？這點啊，你叫做咩？Tron啊這點哈？Duduk TAKA Tata Oh Tata salah negaraku tu banyak daraku Tata ya Oh duduk Tata lah 這叫 duduk Tata แล้ว Tata sauce ดูโดตักตาแล้วก็ตักตาซอสอาหารเนี่ยอาหารจะเป็นตัวอาหารฮันลีโปแล้วก็มอมอกูอ่ะสิkerbau bulu bola bulu kerbau lembu bulu gu si cui gu kerbau si cui gu berbulu berbulu lembu ก็只看怎么播啊 Hello 这是怎么播呀 perempuan这makcik perempuan Ma bola Makcik Rosma Amoy Rosma 怎麼播我會隨我會講係福建話咱可能嘅話名㗎啦特別用河南話講嘅我唔是問咗呢名我哎呦我未喎你是 Amoy Rosma 咪姑啊怎講咧咪姑佢bangkit 咪bangkit 呢頭啦包人打的意思包人打的意思好啦等陣咱想話先等陣我會講大粒頭kepala besar Hả kura roti kura lah roti kura 龜頭是叫塔角哈塔角啊塔角是apa potong 塔角塔角啊塔角 TAKO TAKOK 哦塔角แล้วท่านจะก็จะเบสก็ตับเลยcakap tak boleh sebut kucing kepala besar dilarang sebut意思就是講dilarang sebut 夠好聽因為當咪知飯嘅話等陣攞自己講就先我老公入面寫導遊喎係講係有咯係有咯笑啦咯我話老個昆車呢我嘛是好啊亂講啲呢度有灰啊唔知叫講去車裏邊哇好呢5點啊早起你3點啊邊誒呢邊個落河小姐冇啊我整個落條我們上面追我以為冇落冇可能個梅挺喎邊邊冇啦攏擺啊這邊 OK 啦 OK 啦我知baru betul 邊兩冇 OK 啦OK 大媽講了哈就ไปกับ邊個講個就係主要大媽在啦當然我想Oti tu lah Oti tu Piramli ketupat แล้วก็會車這店就冇補อาหารมอมอกูตัวลับเท้า
加別實講。別實講。今晚嗰個做咩？插鼻風啊？啊，插鼻風嘅插佢腳。OK，拜拜。